మా దగ్గరికి రీసెంట్‌గానే ఒక పేషెంట్ వచ్చారు. ఊపిరి తీసుకోవడానికి చాలా ఇబ్బంది పడుతున్నారు. నాయిసీ బ్రీతింగ్ లేదా స్ట్రైడర్ అంటాం దాన్ని. ఈ పేషెంట్ ఏంటంటే 60 సంవత్సరాల వయసున్న పెద్దతను. కొన్ని నెలలుగా ఆయాసంతో ఇబ్బంది పడుతున్నారు. ఒక్క 1 మంత్‌లోనే ఆయన విపరీతమైన నాయిసీ బ్రీతింగ్ చాలా కష్టపడుతూ ఊపిరి తీసుకోవడం సమస్యతో బాధపడుతూ మన దగ్గరకొచ్చారనమాట. సో, ఈయన దానిలో మనం సీటీ స్కాన్ చేపించడం జరిగింది పేషెంట్‌కి ఇమ్మీడియేట్‌గా. ఈ పేషెంట్ సీటీ స్కాన్ ఫైండింగ్స్‌లో మనకు తెలిసింది ఏంటి అనంటే, మనకి స్వరపేటిక దాన్ని లారింగ్స్ అని అంటాం. స్వరపేటిక ఎంట్రీ మార్గం దాన్ని వోకల్ కార్డ్స్ అని ఉంటాయి. వోకల్ కార్డ్స్ ఆ రీజియన్‌ని గ్లాటిస్ అని అంటాం. దాని కింద భాగాన్ని సబ్‌గ్లాటిస్ అని, తర్వాత దాని కింద ఉండేదాన్ని విండ్ పైప్ అని మీరు వినుంటారు. విండ్ పైప్ లేదా ట్రేకియా అని అంటాం. ఈ పేషెంట్ కేసులో ఏమైంది అనంటే, ఈ విండ్ పైప్‌కి జస్ట్ పైన ఇనీషియల్ స్టార్టింగ్ పాయింట్ దగ్గర చిన్న మాస్ లాగా మొదలైంది. సో, సాధారణంగా ఇలాంటి కేసెస్ క్యాన్సర్ అన్నమాట. ఇవి లారింజియల్ కార్సినోమాస్ అని అంటాము. ఇవి ఏర్పడడం వల్ల ఏమవుతుందంటే, మన ఎయిర్‌వే అన్నది ఈ ట్యూమర్ వల్ల బ్లాక్ అయిపోవడం వల్ల పేషెంట్‌కి ఆయాసంతోటి ప్రెజెంట్ అవుతారు. పిల్లి కూతలు లాంటి శబ్దం, స్ట్రైడర్ అని అంటాం. పిల్లి కూత అంటే వీజన్ వింటాము. అది ఊపిరితిత్తుల వల్ల ఇబ్బంది ఉన్న వాళ్ళకి వస్తుంది. స్ట్రైడర్ అన్నది ఏంటి అనంటే నాయిసీ బ్రీతింగ్ అని చెప్తాం సింపుల్‌గా. సో, ఏంటంటే నారో ఎయిర్వేస్ ద్వారా ఎప్పుడైతే ఈ మాస్ అన్నది తన ఎయిర్ ఎంట్రీ పాయింట్‌ని నారో చేసేస్తుందో, దాని ద్వారా ఎయిర్ వెళ్ళినప్పటికి మనకి ఒక నాయిసీ బ్రీతింగ్ అన్నది ఏర్పడుతుంది.